কেএস নিউজ 20র তরফে। রাসবাবু স্মৃতিমঞ্চর উদ্যোগে 14ই মার্চ 2025 শুক্রবার দিন মাছুঘাটে রাসবাবুর মৃত্যু দিবস পালন করা আমার প্রস্তুতি পর্ব হিসাবে বিভিন্ন বৈঠক আজিত্ত আরম্ভ অইল। হুকাং হুকাং করে বৈঠক আরম্ভ করলাম। প্রস্তুতির চরম লেভেলহান, গানর অনুষ্ঠান দিয়াও ফের উৎসাহ, মানুর উৎসাহ দিনের পর দিন বাড়িয়া আহের। এহানর মারফতে আমি গাঙহানর নুয়া রূপ আহান আশা থইয়া আজি আমার নিজর লেংকা বন্ধু বান্ধব আজি বহেছিলাম এবং প্রোগ্রাম এহানরে সুস্থভাবে করতে গিয়ে আমি কিসা কিসা করানি লাগবে, এবং বিভিন্ন শিল্পী আমারতা যেতা আইতাই, আমরা কিসাদে মত করানি বা কিতা, এতা নিয়া বহুত সময় আলোচনা। আর এহান কন্টিনিউ থাইতই এবং আশা করিয়ার 14ই মার্চ আপনি গাঙর যেগো যেপেইত থাই, এরে উৎসবমুখর পরিবেশ এহানাত মাছুঘাটে আয়া নিজরে এরে যে দিন এহানর, আরো দিন এহান অংশগ্রহণ করানিকা মাছুঘাটবাসীরে যেগো যেপেইত থাই নিমন্ত্রণ জানেয়ার রাসবাবু স্মৃতি মঞ্চর তরফেত্ত। এবং হুনেদিক আমার বৈঠকর তত্ত্বাবধানে আমার অনেক কিছু প্রোগ্রাম এবং দায়িত্বভার দেনা অর। আমি হাব্বিগিরে ওয়েলকাম করিয়ার এবং আমার গাঙর নিঙলপি তানুরেও আমি আমন্ত্রণ জানেয়ার। যেপেই যেপেইও থাই গাঙর নিঙলপি, এরে উৎসবমুখর এহানাত হাব্বি আহাদেই। এহান আমার মিলন উৎসব আহান 14ই মার্চ আমি করা যিয়ারগা মাদানকার দুই আবৃত্তির অনুষ্ঠানহানর মারফতে। এ আবৃত্তি অনুষ্ঠানহানর মঞ্চগ থাইতইতাই হরিদাস দেববর্মা লগে অজিত সিংহ তানুর নাঙে মঞ্চগ থাইতই। সমস্ত অনুষ্ঠান এহানাত আমারতা মঞ্চ থাক, ও মঞ্চর মারফতে অনুষ্ঠান এহান, প্রত্যেকটা অনুষ্ঠান উদ্যমী দুগ্গ যুবকর আকেগি থাইতই। সহায়তায় সমস্ত মূর্তি আমার লেইত্রেঙে এডিশন, অনেক প্রোগ্রাম এডিশন অইতই। আনুষ্ঠানিক যে প্রোগ্রাম উতা আমার লিস্টহান অনার পিছেদে আর আমি কারে করানি বা অন্যান্য প্রোগ্রাম এড করানি কিতা আমার লাস্ট ডেটহান থাইতই 12 তারিখ পর্যন্ত অনুষ্ঠান এহানর যত শিল্পী পুরা কনফার্মেশনহান থাইতই। আজি এহানলো নিয়া বহুত পর্যালোচনা অইল এবং হুনেদিক আমার অনেক লেংকা আমার উপাসী, তানুর লগে আজিকার পইলাকার অইলতাই মিটিংহান এহান আজিকার অইল। আগামী শনিবার মাদানকার 3টাত রাধা মাধব মন্দিরে এ ইয়নিয়া অনুষ্ঠানরে কিসাদে আরকো সফলতা করানিকা গাঙর হাব্বি যুবকরে এবং নিমন্ত্রণ জানাইয়া রবিবার বারো ইমাইন্দলর লগে বৈঠকহান অইতই, নিঙলপি এবং ইমাইন্দলর। শনিবারর বৈঠকহান অইলতাই যত যুবক এবং বয়স্ক মানুর লগে বৈঠকহান। এহানাত গাঙর হাব্বিগিরে বা বিদেশে যদিও কোনোগো গাঙর লগে ফোনে আলাপ করিয়া যোগাযোগ করে পারতাই, ওদিন আমার যত স্পন্সর হাব্বি ওহাদিন কনফার্মেশন করানি অইতই। আমার এসাদে অনুষ্ঠান এহান বিগত বহুত দিন পিছেদে, করোনার পিছেদে আমি এসাদে করে নুয়ারেছি, এমারি আজ এহানর অন্যভাবে।